뭐지? 누르면 화면이 밝아져요. 그리고 알람을 끌 때도 이걸 누르면 꺼집니다. 그리고 이 뒤에 버튼이 있는데 이거를 온, 오프가 있는데 알람을 나는 6시 반으로 맞춰놨거든. 근데 이게 온, 오프잖아. 이걸 온으로 바꿔놓는다면 6시 반에 맞추면 5분 뒤에 알람이 또 울린다는 거잖아. 그런 거고 그냥 바꾸기가 쉬워. 싼 가격치고 굉장히 매티는 알람시계. 주문을 하고 링크를 보내준다 하면